มาแล้ว มาแล้ว น้องฝน คือว่าล่ะครับ ยามนี้ยามฝน รถขนส่งน้อย คนอยู่ไสก็เห็นแต่รถจอดอยู่นี่ หมาน้อยไปไสล่ะ หมาน้อย เอ้า พี้เด้ นอนเลียดอยู่พี้ โอ้ เบิ่งแต่งัวนั่นล่ะเนาะ เสียงัวอีกติ ฮะ สิซื้องัวอีกติ ว่า คันอยากซื้อก็ฝากแหน่เด้อ สิขายอยู่ พุ้นไปเอารถอยู่บ้านโลด คันสิซื้อนั่น โอ้ นอนเบิ่งงัว เกษตรกรตัวยงเลยตัวเนี่ย บ่แม่นหาเวียกให้ผู้เฒ่าอีกบ่เนาะ แม่น เจ้าของบ่ได้เลี้ยงนั่น ไสล่ะ คู่แฝดข่อยอยู่ไสล่ะ เป็นเงินสะสมแหม ฮะ เป็นเงินสะสม อ๋อ เป็นเงินสะสม เอาง่ายๆ เป็นดอกเบี้ยเด้ ลูกมันเนี่ยเป็นดอกเบี้ยเลย แม่น มันเทื่อละปัญญา มันจะบ่ยาก งัวโดน แม่น แม่น มันเลี้ยงงัวมันดีกว่าไปเลี้ยงแนวอื่น แต่ว่าช่วงนี้ก็ต้องทำใจหน่อย เพราะว่าราคางัวตกมาก ราคางัวมันตก แต่ว่าเราจะซื้อทำไมแพงจัง แม่น คันเฮาสิซื้อแพง คันขายถูก คันอยากได้ราคาพอฟังก็สิพาไปเอาอยู่บ้าน หลายอยู่ ราคาพอฟัง หลายบ่ หลาย เขาเจ้าอยากขายหลายช่วงนี้ เมื่อเอาปลาแดก เออ ผู้เฒ่า เออ ไปเอาปลาแดก ไปเบิ่งงัวนำไปบ่ สันจักมื้อสิพาไปเลาะบ้านอ้าย ไปเล่นน้ำโขง ไปบ่ ไปมื้อ ไปตั๋ว ซ้ำมันว่าง จักหน่อยเพิ่นรวมพลเอาน้องๆมาซ้อม มันสิ รวมพลเด้ แม่น จักหน่อยเพิ่นรวมพล เฮาสิบ่ได้ว่างเด้นี่ ก็บ่ไกลกันไปทางนั้น ไม่ไกลนี่ แล่นไปมุกดาหารนี่ เออ ไปทางบ้านเจ้าน่ะ มันบ่ไกล แม่น แม่น บ้านเจ้ากับบ้านข่อยบ่ไกลกัน ไปย่างตลาด ย่างตลาดตรงกาฬสินธุ์ ยาวฮอดมุกดาหารพุ้นเลย เส้นตัดใหม่นั่น แจ๊คบ่ทันได้มีเงินดอก เบิ่งไป เนาะ เบิ่งไว้ บัดเทื่อโชคดี ถืกรางวัลที่ 1 วันที่ 17 นี่ โอ้ ปะ จั่งใด โก้เลยล่ะเนาะ โก้แล้ว เดี๋ยวตัวของ คือจะได้ตัวงามจักตัว ไปเบิ่งซะก่อนก็ได้ ไปเบิ่งซะก่อน เอาสิ หามื้อไปเฮา เอาละครับพี่น้อง กำลังคุยกัน บัดนี้สิกลับไปเล่นบ้านจานลอย ไปเอาปลาแดกนำเพิ่นว่าเนาะ ไปเอาปลาแดกมาขาย ไปบ่ ไป สิพาไปเลาะตลาดของป่าริมโขงนำ เบิ่งจิโปมเบิ่งหยังมาให้ผู้เฒ่า ไปมื้อนี้ล่ะ นอนมื้อก็มา ไปมื้อนี้เลยบ่ ไปติล่ะสันไป คันไปก็เก็บขึ้นรถเลยเด้นี่ ซ้ำบ่ทันสวยนี่ เด็กน้อยสิไปนำเฮาบ่ ถามเขาเบิ่ง ไสล่ะ ลูก อ้าว มาหยังนี่ ไสลูก อัน ลูกชายเจ้าผู้น้อยอยู่หั่น ลูกชายข่อยไปนอนทางนอกพุ้นเด้ พี้ คู่แฝดข่อยอยู่พี้ อานนท์น่ะ เห็นบ่ พุ้นแม่เอิ้นหาแล้วพุ้นน่ะ ไสอีกผู้หนึ่ง อยู่นี่สี่คน หวัดดีครับ พี้มาคุยกับแม่มา เอาไว้หั่นล่ะ เครื่องเสียงเจ้าบ่เป็นหยังดอก ไสอีกคนหนึ่งล่ะ อาบอลไปไหน อาบอล อานนท์อยู่นี่ โอ้ พุ้น อาบอลอยู่พุ้น อาบอล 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 มาพี้ลูก หาคุณแม่สิเว้าหยังสู่ฟังนี่ สิพาไปเที่ยวอีกแล้วเด้อนี่ ไปเล่นบ้านพ่อลอย ไปเล่นบ้านพ่อลอย ไปบ่มื้อแลงนี่ ไปนอนพ่อลอย ไปนอนคืนหนึ่งอะ มื้ออื่นจั่งมา เพราะว่าช่วงนี้ โอ้ ตาย ตาย แม่มึง แมวกัด แมวกัด แมวกัดหมา เพิ่นอยากไปเบิ่งงัว เพิ่นว่า สิไปหาเบิ่งงัว แต่ว่าท่านมีเงินซื้อดอก ไปเบิ่งซื่อๆ ว่าซั่น เทื่อเพิ่นถืกใจอะนะ เอายังไงสรุป เรียกน้องบอลมาคุยกัน ไสล่ะน้องบอล เอิ้นมึงดูลูก นอนอยู่เปลพุ้น แม่ทรงเราอยากไปเที่ยวบ้านพ่อลอยว่าซั่น มีหม่องนอนอยู่ดอก คันฝนบ่ฮ่ำ บ้านกุฏินั่นน่ะ สิพาไปนอนบ้านกุฏินี่ อ่ะ เอิ้นมาลูก เอิ้นมา เอิ้นมาคุยกันเฮา ทราบว่างๆ นะครับ อีกจักหน่อย ประมาณ ไอ้พี่พรกับพี่มานพกลับมาตั้งแต่กรุงเทพฯ เพิ่นอาจสิรวมพลหรือว่าเอิ้นทีมงานเขามานะครับ เฮาสิไปไสบ่ได้ในบาดนี่ ซ้ำว่างๆ อาจจะไปก็ไปได้ช่วงนี้นะครับ 3-4 มื้อนี่ไปได้อยู่นะครับ จักหน่อยเพิ่นกะผู้นั้นแล้วเวียก ผู้นี้แล้วงาน ผู้นั้นแล้วดำไฮ่ดำนาแล้ว เพิ่นกะสิมาได้บาดนี่ เพิ่นกะสิมารวมกันอยู่พี้ได้บาดนี่นะครับ มา มา สวัสดีครับ เนี่ย คุยกับแม่นี่ แม่อยู่ในห้องนี่ แม่ก็บ่ลุกมาหาลูกนะ แม่ก็ได้นอนเสยตุ๋ยอยู่ ออกมากะดา มาคุยกันกันนะ ลูกมา เนี่ย ลูกมาหาเลย ลูกๆ มาแล้วเนี่ย มา มา มันสิเว้ายากอีหยัง แม่ว่าไปมันก็ไปเบิดเลย ไปเห็นบ่ โอเคเห็นบ่ เออ ไปบ้านพ่อหลอย ไปเล่นบ้านพ่อหลอยวันนี้ ไปนอนคืนหนึ่ง มื้ออื่นก็กลับ อุบลเนี่ย ไปเส้นเก่าเมื่อวานนี่แหละ โอเค นั่นครับ แล้วว่าซั่นเนาะ ตกลงซะนะ เอา ตกลงไป เก็บเอาผ้าผู้ละชุด พอได้เปลี่ยน พอได้อาบน้ำ แม่ว่าไปมันก็ไปเลย โอเค ไปซะนะ ไปพี่น้อง ลุย ไปบ้านจารย์ลอย อิหยังก็ทริปหยังคืออัน ทริปด่วน ทริปปั๊บไปปุ๊บ คิดปุ๊บไปปั๊บ ทริปเว้าด่วน เว้าด่วนไปเลย หาทุนไปซื้ออันปลาแดกได้บาด โอเค เราจั่งไลฟ์สดไปนำทาง คุยเล่นไปนำทาง แล้วก็ พอดีไปหาปลาแดกมา หาปลาแดก คันเทื่อพี่น้องเพิ่นอยากสั่ง เฮาก็เอามานำ พอดีเราก็สิเอาตู้ลำโพงมาไว้นำ มันหอบไปหอบมาอยู่ลำโพงนี่ เอาไปมาก็เลยสิเอาเมือไว้ซ้ำ เกลียดหม่องอยู่หม่องเซาเพิ่น เอาเมือไว้ซะ ไปซะนะ เตรียมตัว เอาทีมงานทั้งพี่กะ แนวอยู่แนวกินเฮาก็เตรียมไว้นี่ละ ปลาหงปลาแห้งนะครับ กับข้าวกับน้ำก็เตรียมไว้ให้ทีมงานผู้เพิ่นอยู่ทั้งนี้นะครับ เพราะว่าพี่พรกับพี่มโนเพิ่นบ่ได้อยู่นะครับ เพิ่นไปกรุงเทพฯ กับข้าวกับน้ำของทีมงานผู้เพิ่นอยู่นี่ก็เตรียมไว้นี่เบิดแล้วนะครับ ปลาหงปลาแห้ง บักฮงบักหอย บักพริก ข้าวของหอมเต็มอยู่นี่นะครับ ส่วนของนักดนตรีเพิ่นก็อยู่อีกครัวพุ้น ครัวใหญ่ ครัวของสำนักงานนะครับ ครัวใหญ่นะครับ อ่ะ โอเค พี่น้อง คลิปนี้ก็สิเอาส่ำนี้แหละครับ สิได้ออกเดินทางบัดนี้นะครับ ไปนอนบ้านจารย์ลอยคืนหนึ่ง ว่าแต่บางทีเราเว้าปุ๊บไปปั๊บเลย แม่นเอาคือด่วนครับ เดี๋ยวจะได้การเลย ไป เดี๋ยวข้อยเก็บรถก่อนเด้อบัดนี้เด้อ เก็บเต็นท์เก็บรถก่อนพี่น้องนะครับ เอาละครับพี่น้อง โอ้ เต็นท์หัวตะกางเมื่อวานนี่ หัวตะกางเมื่อวานนี่เด้นี่ สิได้เก็บเต็นท์ได้บัดนี้ ภารกิจ หยังก็ทริป บ่แม่นภารกิจ ทริปเร่งด่วนนะครับ คิดเดี๋ยวนี้ไปเดี๋ยวนี้นะครับ เดี๋ยวสิได้เก็บเต็นท์เก็บหยังก่อนบัดนี้นะครับ เก็บแต่ตัวนี้ละ ตัวนี้ก็เอารถออกไปเลยนะครับ สิพากันไปนอนบ้านจารย์ลอยคืนหนึ่ง ว่าซั่นเพิ่นว่า เว้าเดี๋ยวนี้เสร็จสับก็สิไปปั๊บเลยนะครับพี่น้อง เอา ย้ายส่ง เรียกว่าขนส่งน้อย เพิ่นอยากไปเที่ยวบ้านจารย์ลอยว่าซั่น ไปหาเบิ่งงัวนำเพิ่นว่านะครับ พอดีละ เพิ่นว่าอยากได้งัวให้ผู้เฒ่าเลี้ยงว่าซั่น แต่ว่าเงินบ่ทันมีดอก ก็อยากไปเบิ่งเพิ่นว่านะครับ ก็เลย เอา โอเคนะครับ เดี๋ยวเก็บเต็นท์เก็บหยังก่อนพี่น้องครับ บัดนี้นะครับ สิได้ออกเดินทางนะครับ เพิ่นว่าอยากไปนอนบ้านจารย์ลอยจักคืนหนึ่งว่าซั่นเพิ่นว่า อ่ะ ลูกๆกำลังเก็บของทางด้านโน้น เก็บของกันแล้วทางพุ้น เนี่ย อุปกรณ์ไลฟ์สดเอาไปนำ ซื้อมาใหม่นี่ล่ะ มื้อคืนนี่ไลฟ์ตัวนี้ล่ะ ไลฟ์น้อยแต่สิได้อยู่ เอา โอเค เดี๋ยวมื้อแลงจั่งว่ากัน สิเอาตู้เมือนำ เออ ตู้ใบหนึ่งอยู่พุ้น อานนท์ไปไสนอ อนันต์ นันไปไหนนัน ไปนำอีกแล้วน้อยๆนี่สิไปอีกแล้ว ไปอุบลพุ้นเด้นี่ อิหยังคือหงอยแท้มื้อนี้ ฮะ คือหงอยแท้ คือบ่ซื่นมื้อนี้ ไปจั่งใด ไปกินหยังมา กินกระดูกบ่จักเว้ย ฮะ คือบ่ซื่นมื้อนี้ ไปจั่งใด จะเป็นหงอยอยู่ เอาแต่เสื้อผ้าไปผู้ละชุดกับพ่อเราลูกกับผ้าเช็ดตัว ไปนอนบ้านกุฏิ บ้านอันบักโม่เพียงเดียวพ่อแหลมเราว่าตะกี้ เมฆครึ้มฝนฟ้ามาแล้ว อ่ะ เก็บอันนี้มาแล้วก่อนบัดนี้ เก็บเต็นท์เก็บตัวนี้พับลงมาก่อน ครับ เตรียมออกเดินทาง มา เดี๋ยวขออนุญาตเก็บก่อนเด้อพี่น้องเด้อ บัดนี้เด้อนะครับ เก็บแล้วก็สิได้ออกเดินทางซั่นตั่วนะครับ เอา โอเค โอเค เดี๋ยวเจอกันอุบลนะครับ บ้านจารย์ลอย อำเภอเขมราฐพุ้นละ ขนส่งน้อยเพิ่นอยากไปเบิ่งปลาแดก อยากไปเบิ่งจิโปม และหลักๆเพิ่นอยากไปเบิ่งงัวนั่นล่ะนะครับ หลักๆของเพิ่นนะครับ ก็เลยว่า เอา ไปก็ไป คุยกันเดี๋ยวนี้ปุ๊บปั๊บแล้วก็ไปปุ๊บปั๊บเลยนะครับ เพื่อไม่ให้การเสียเวลา คุยปุ๊บเดินทางปั๊บเลยนะครับ ไป เอา เก็บของก่อนพี่น้อง ไป บัดนี้พ้อกันพุ้นละ ปลายทาง บ้านจารย์ลอยพุ้นละพี่น้อง จวดจาด จวดจาด แล้วจั่งกลับมาใหม่ครับ ไปนอนคืนหนึ่งครับพี่น้อง